สวัสดีเจ้า คลิปนี้ก็ปะกับเย้ยเมย์คนเมืองแหมแล้วนะเจ้า ต๋อนนี้จะเป๋นต๋อนตี้สี่ เป๋นต๋อนสุดท้ายของสำนวนหรือกำศัพท์เกี่ยวกับกำว่าเป๋น ตี้แปลว่ารับสภาพหรือทำหน้าที่นะเจ้า ทั้งหมดจะมีสี่ต๋อนนะเจ้า ผ่านมาแล้วสามเนาะ อีพีนี้ อีพีสุดท้าย เป๋นเส้นเป๋นสาย แปลว่า เป็นแถวเป็นแนว เป๋นหูเป๋นต๋า แปลว่า เฝ้ามองดู ระแวดระวัง เป๋นหนี้ แปลว่า ติดหนี้ เป๋นมั่น แปลว่า มั่นคง เป๋นหมืน แปลว่า เป็นผื่น เป๋นใหญ่ แปลว่า มีอำนาจ เป๋นใหญ่เป๋นหลวง แปลว่า มีอำนาจ เป๋นใหญ่เป๋นสูง แปลว่า เป็นใหญ่เป็นโต เป๋นเอ๋อ แปลว่า ปัญญาอ่อน ก็จบไปแล้วนะเจ้า กับกำว่าเป๋น ตี้มีสำนวนหลายสำนวนนะเจ้า มีทั้งหมดสี่ต๋อน ก็อย่าลืมไปย้อนผ่อดูนะเจ้า ว่ามีกำว่าอะหยังพ่อง ขอย้ำก่อนนะเจ้า กำบางกำตี้เย้ยเอามานำเสนอนะเจ้า เป๋นกำบ่าเก่าอาจจะบ่เกยได้ยินเนาะ แล้วสำเนียงตี้เย้ยใจ๊เป๋นสำเนียงของคนเมืองแป้ สำเนียงแต่ละพื้นที่ก็ใจ๊บ่เหมือนกั๋นนะเจ้า แต่กำอู้ ประโยคก็คล้ายๆ กั๋นนะเจ้า ใผมีอะหยังก็คอมเมนต์ตังลุ่มคลิปนี้ได้เหมือนกั๋นนะเจ้า อยากหื้อเย้ยเยียะหยัง อยากหื้อเย้ยหาอะหยังมานำเสนอ ก็คอมเมนต์ได้ ถ้าชอบคลิปนี้ก็อย่าลืมกดไลก์ กดแชร์ กดติดตาม แล้วก็กดกระดิ่งนะเจ้า จะได้บ่พลาดคลิปใหม่ๆ แล้วปะกั๋นใหม่คลิปหน้าเจ้า บ๊ายบาย